Oh, yeah. I'm sorry now, damn. Can sell it. Yeah. Simania. Yeah. น้องไม่ได้เลยดีไหมล่ะเกมอลูต่ออ่าใช่เดี๋ยวไลฟ์ให้โพสเซอร์ใช่ไลฟ์ให้โพสเซอร์มันก็ติดเกอร์ไอ้สตรีมเท่าจงก็สตรีมเนาะแม่งกันจู้เจ๊งอะไรเฟลแม่งไลฟ์เนาะไอ้ข้างนี้ไลฟ์สดไม่หรอกเราเสียร์เราว่าจะไปมั่วจับปะเล่นโพสต์มี
sai dalla parte. Are you streaming? Yeah. Okay. Then I'll watch your stream. Okay. We just start the match. No problem. Go ahead. I'm showing your game to the people. Okay. Game is very, very, very blur. You have a very good sticker on the wall. Yeah. Unfinished painting. Yeah, you'll get some time to finish it. No, man. Yes. My shipping. You might not hear me. Alright. The setting is a bullet train on, right? Have a boy, shall I have to? Put on a mark there. Put on the light, okay, got some meat now. Number four, where are they? Six of them. It's so much. ดวงนี่สเตเบิลมีอะไรชิงเทแบเกมอันนี้ว่าถัดงอลได้
Tara nga. Ayan, nombo. Tayhan, tayhan. May building ko, ayan. Uyik. No, shit, hiya. Nok, may tewang nga roon. Oo, oo. Nok, nuwal may. Like, hit nuwal may kanina. Ay, down ka ka ring rin ani. Nice. Mo oi lo thai ve na ti kya. Mo bu tai ka ti chu da. Kan ping wang hi ro. I life mo ji cha da. เสียดิมตอนนี้ก็คือเซตติ้งไปหลบเราคือเซตติ้งโอเคไอรอนแมน we are ready come join อเมราเซตติ้งอันเตอร์อันเตอร์เนทเบจิโอ้ yeah I'm ready to send me a request ได้ลองเออ join ของฉันอมก็แต่ไอรอนแมนเองYeah, I'm here. So I got up. The sensitive day for bull trying to eat. Can he shoot? Talk to him there. I'm a boy. I'm a thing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 . Lock here, lock wrong. I'm a boy. Talk.เจนี่เหรอเขาลุดจุดได้อดีตเราลุดตกรัดฉากกราฟิกแค่ไหนบวยครับเราเห็นช่วงมันใช่ไหมเสร็จช่วงนี้ yes รัมบอสอันผู้ช่วยยังไง I need to smoke I need my boost ไหนเว้ยมีเอาไหนเว้ยนี่ I'm running Facebook อันนี้ here live ใช่ปะ yeah อ่ะรูปบุ้งจุ่มจุ่มจุ่มกล้องมันก็เสียด้วยเสียด้วยเออเกมเออพอตกเสียแล้วฟังกันละไอ้มันงั้นเราก็บีกันที่นั้นเซตติ้งเขาจะได้ไม่ไม่สั่นฟิกค่ะคำยิงฝังถ้าเราจะเราครัชเราครัชเดียววันก่อนเชื่อเราเราก็ยิ่งจะห้าวที่สิบนะที่นี่เราเนี่ยอันฟอลล์ก็มีไอ้ตัดเส้นก่อนน่า M7 นะดูต้องสเปรย์เถอะต้องเส้นวิ่งไงนะตาคือก็ตัง
but he didn't car on the road. Yeah, there's one. I took a flash one time. No one even come, Poka. No. He's coming, he's coming. Inside. Yeah. He's coming. I tried to blow that gas can, but it didn't. Cancel locks. Unlock. Moira untuk. Cam ready. อย่างนี้ก็ต้องเตะมิดซาร์แล้วก็มาเรื่อยๆเลยมิดเชียวมันเลยนะอะไรมันอะไรรอดิHello. Oh, are we connected yet? Yeah, my router just decided to restart itself. TPP 就上嚟到。嗯。我操啦！拉盲拉盲。คอนโทรลล่ะกีบไบนิ่งไปดอกฮันยา。嗯，别吵架了。Yeah, I don't know.
ไม่ได้มาตายก่อนนะข้าวค่ะNothing down there. Dictate or run. Forex and six. Come on, go on. I mark Forex and six. Okay.아저거들어인터넷이더라시스템시스템나이스아 I picked up 6x yeah okay okay Spray it has all, yeah, I'm sorry. Dung and dive. มีก่อนหน้าเราก้าวเจมีเราก้าวเจเช่นเลยมีดิ้งโอ้ยอะไรกันมุทีเราก็ขามีเดียวกันเราก้าวเอซิกเดียวกันอินเตอร์จูนี่Looks empty now. Nobody's here. Yeah.
Ekai. Not free. Yeah, 50. Wait there. Hold on. ขนาดนู้ตัวอีหนังนกพัลอาร์เมน he's inside ไออาร์เมนอาร์เมนเอ้กบันพวกเอ็มตัว oh I didn't see him yeah I didn't see him โอ้ยเราไม่เจอเลยกันกุ๊กก็อันอุ้ยก็เป็นมันน้องแหละพอตรงไปเนาะมีทัดตัวป่ะอืมเลเวล38บ้านนั่นนี่แหละแต่ไม่ใช่อะไรน่าเรียวปกติตัวจีตามีก็จะกลับเถียงพวกเราขนมเพเปอร์มันก้าวฟูพวกเรามันเอ็มยังมันเดาได้ไหมตัวฟ้าโหดเลยเม็ดมากนะคะเองค่ะตึงไงจะเม็ดมากนะปิ้งค่ะอะไรตึกอืมเดี๋ยวเดี๋ยวมีดิลเมาส์มั้งอ๋อค่ะเองค่ะไอ้เดี๋ยวนะครับควิกมาร์คเกอร์ช่วยสิครับเซตเตอร์เฮ้าเราไม่แล้วดีฟอลต์เซตติ้งไม่ดีดีฟอลต์ก็เพราะอ่ะ default top สมอง LT เลยเอ๊ะคำนี้อ่ะ default top เขาก็ดูแล้วว่าเขาเทียมเลยจนเสร็จเลยตอนนั้นเนี่ยก็ไม่รู้แล้วมี default top อ่ะ middle mouse ก็ไม่รู้
Hang on, what comes there? Train drop on school and okay, we are crowded here as well. I have some scopes here in my building if you want. Open. Yeah, but two player drop this side of road. Ekai maknakan. Kapil tuk. Tingin mo nang huring tibi ka. Ano po siya nga? Building ka hemiyo. Imak na kaya nga na ang ruko pag sinting tangatang mo niya no ka alay. Takray tayo ko niya. Nee. I'm patient on me for a second. Form up. Cú mà là riêng về đấy ha. Yeah, it's completely covered, we can't see anything. I know what I more. Please mark, yeah, okay. Hit him twice. Invisible from here. Yeah, I was going to go over there. Come. Okay, 부장님.
Behind us, behind us. We're behind. Yeah. Here, here, here. My mark, my mark. They covered up, covered us. Okay. Nè, ô cần thương là bao năm tọa. Đi bằng gậy. Anh xem thân và hình của em. Đi bằng gậy. Dạ, đúng chú. Đúng chú. Anh lại chấu lên cả. Bố rừng chấu. Mày Yeah, floss. You cover the up the up here. Number 4. Nên vẫn không biết rồi. Cover. Upstairs. À vâng, lắc lắc lắc. Number 4, recover this side. Vâng, lắc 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 lắc. Nhìn lắm à. Nào rồi, nè, vắc vắc cái nằm nè. Mà lê mà tên nè, bè. Come up, come up, come up and heal me. They're coming. I need first aid. First aid, put it up. I don't know. Tipo, no, no sé. Vente. No sé, me sé que no comento y solo hubo en el apartment. Aló, tía. Mamá, che, mía. Claro, ¿estás solo? Claro. No, no, no. No, no, no. No, no, no.
เว็บเกมเนี่ยที่นี่เด็กตอบตัวสายเด็กว่าฉีดเราสู้เสียงมั้งนี่แต่ยังดีมต้องหนูแรงเลยสักเลยพลาสักแบบนี้เนี่ยตัวจะล้มแอกใครปัดทุ่มยี่ไม่ล้มปัดทุ่มมันเหล่าต้นมาเลยเอาดิปัดทุ่มยี่เหล่าต้นมาเลยไงน้ำเรากะเนี่ยไงน้ำเราช็อตกันในจุดนาร์ฟเซตุกับติชิงเย่ยันนี่โอ้ยปากกาฟูเบสเนี่ยล้วงไปแกล้วงเลยจ้องเราที่ข้ามไหมล้วงแล้วเว้ยไม่ได้เอาไว้เลยแล้วนะทีกันมาแล้วเลยโอ้ละเว้ยกิฟต์เว้ยละพี่เนาะสลามอะไร้องไปตลอดมีที่จะทีกันอยู่แล้วคือชื่อน้องซึ่งWe'll be right back.
main building anh ta đéo phở anh đủ tổng để làm trong cuộc sinh của ha ai ta hay sao à flash hết rồi lọ không bù lọ à nice còn kem là còn gì vậy phan nhỉ Tarz mı idam mı? Kerteli mi yatıran? Ne bu? Beş mi? Ne bu? Tarla. Buyur. Nice. Ramara, che era uno. Revive, revive. Oh, baia, Ivan. No, tac. Che cosa? Unlucky. Ivan, sei lo verrà, non si è un papà. Hey, I'm living. Okay, okay. Lo mo mo tang. Okay, see you. Ka den nai bon lo thlat. Chang du to na cheng. Chuang la wei ti ve ni. อ้าวตัวส่วนไลฟ์ก่อนเห็นสักเลยโอเคไลฟ์ก่อนเห็นไปวันที่สุดเสียดูแฟมหรอเกมที่มอก็เอนทรีนะนี่เดี๋ยวไปไลฟ์ที่อืมจะที่สักทันตัวน่ะจะได้ละครันอัพโหลดตัวเราไปเราทับเดียวminute som ni vel montas kan en upload don ngan ke mai lo khat it clip vel mem ko ya berenge ka da lom ko se lo wa mai vai ho upload tura ka kat ho ha ho ha ka da ai chop te te in folder anga kai ke da chop te te ta mo folder in han atop te ten karan ng lodon na karan upload don mo man san te ko an uai tak tak me no me karan tik tak
RKB6 레이더 뭐야? 지거 있는 앱이. 저기 섬디가네 레이더. 아, 오마이. 저 RKB6 레이더가 망군. 아하. 이모레 크레딧 찍 그동. 아 헬멧 보이가 내 돌 그래. 백팩 레벨 2 날 뜨. 네 엄마 누나 해. 크라프트 할지 싫어. 아키미 자체가 완전 제별. 헬멧 티 에픽 쪽아 동아. 난 왜랑? 해다가 레벨 2네 앙트랩. เปลี่ยนเป็นสมาร์ทฟิกเตดิกลาวครับสมูทเฟรมเรทไทยนอนนึงอืมไงก็จะไม่มีอีออนมีอืมที่บายดิ้งหมดฮะนี่ค่อยไล่ไงเซตติ้งสิอัปโหลดเทเราตลอดเวลาครับอัปโหลดเทมครับไม่ใช่หรอกก็หลุดล่างโดนแล้ววิ่งกระเสือมิวสิกอะไรล้วนปุ๊บ ก็หลุดลังก็เรื่องชิ่งละมันมีสกิลตอนนี้หลุดลังแล้วแกชักเฮียดราแกคลาสอะไม่เชื่อมันเฟย์เตอร์เองเนี่ยอิติฮาวอะอิติเซตติ้งสากันหลุดวางเลย ชิมชิมินก็ออกกล็อกแล้วว่าตั้งจุ๊ยจุ๊ยมามาจากน่ะ Facebook กันไลฟ์อ่ะวิวอันนั้นฉันเล่นสิโน่ยังเคลื่อนเล่นกันเสียตัวอาร์เจ็ตยังติดใจเขาไหมเขา อันนั้นอันนั้นนัวอันนั้นเละนัวฮาร์ดเรียนเดี๋ยวพ่อเขาเลยเจ้าแล้วนี่ก็สตอร์มีซาสมเรตมีเสียลิตันนี่ต้องเลยเราไงสมเรตเสีย GeForce update tu rom lu mau. Grafik nge, PSX nge, audio. Ami emak dong lo kau. Emak. Iza kan dal TT mesti send hubem Discord dah ha tu nak he takkan channel lah he. Running report lo dia. Stream scale tu dong. Pakai test saya lah kat dia. Stream sih mah. Hmm. Ia dua ni leh hal ni jangan tu. Hal ni lah. Ni ramah ni ya. Kalau tang lau leh tak. Ni ramah. Kalau tang lau leh tak. แล้วเคลไหมล่ะหลังเราเว้นดูแลเราเนี่ยเราจะก็เดี๋ยวเราแน่ไหมเซตติ้งสุดดูแลเราเสียมถาละ คันเราดัวแล้วก็อ๋อคันปัญญาดัวไงดัวพอเขียนราคาแต่แท้ไหม
เด็กไทยเราฮะชูนะพ่อของเบียมินินฮะยินดูจนฟ้าไรลักคิวส์เบียอันนี้แต่งสูดแล้วไปสูเขามีอารมณ์ค่ะไอ้เราเดี๋ยวคนไหนเป็นคนนี้อันนี้ไหนเราที่นั่นเราเอ็มสติกเกอร์ชนะแล้วก็ที่ให้ปกติอืมเอ็มเอ็นเอ็มส์ไหนเรื่องฟ้าอืมวิธีที่เกียร์อืมออร์นาเมนต์เมทไซน์เซ็ต M4 พอยต์นะก็เจ้าแต่ไม่นะมันใช้กับ M4 ก็ดูครับเป็นอะไรเน็ตที่ว่าเฉพาะเลยอ่ะไอ้อาร์จะที่ดูตั้งเราตายแล้วล่ะนอนบนสักครู hindi man mi pa nga may sana ba tam ta ay mo ita ganda te may life tissue lo si to pwede mo kita lo gear mo la karam to lo มาโอ้ยมองโอเคตะเวนแล้วเหรออืมถ้าสังเกตตัวมองไม่เข้าฝั่งซะนะแล้วตัวนี้เราตักอยู่ซะกระทุ่มมันจ้ะกระตะทุ่งลุดตุกไก่เขาฟอลล์พัดลมเสน่ห์ nice ไม่ this my house M7 นะล่ะเบลแค่ละก็ว่าห้องไหนไปก็เจอเนี่ยเรา
4x แค่ดัน7มูจอมจุมันจุดที่กันตีดุตกเป็นเสียซิด I don't believe it ต้องปลุกฟอร์มด้วยนะอืมนี่จะฟอร์มจุดตัวซิกแซกสามบกไปนะปลาสายเต็มปลาสายเต็มแล้วก็เสียมีไปที่ปลาสายเต็มไอ้ยาอะไรจิ๊บแล้วตาเต้ยูเอกค่ะ5 AM มา5 AM อืมนี่นะทั้งลําปางทั้งปุ๋ยลําปางจะทุบจองเลยทั้งลําปางจึงจะบอกแล้วมานี่ชวนอ่ะ BTS เราเรียนในงานถามบอก TV อ่ะมันนกแหละตอบพี่อาภาษาเตะอาเตะอังเงี้ยนะจับเลยรัวกี่จังเออเออฉันมาเลยวะฉันน้ำด้อนหรอวะตะแคงฟันเดียวแข็งฟันด้อนหรอวะฟันน้ำแฝ่ how's it six เราปล่อยฟูร์เราปล่อยฟูร์สุดอารมณ์ปวดเมียไปดิใครกันเช่นนั้นกันเวงมีเท่าไหร่เอออันอาร์เองเออกันนี่บวงอีแต่หัวไหนหล่อนดูตั้งตาเนี่ยเจออืมอมากป่ามันลายตัดเมียมาดิตัดเมียอาชิลนั่นสตอลลูกอะดูแล้วว่าจะปกเวกอาร์นี่ก็ทู่ตูเตียอะบูจวนนี่บ่อยพูดลงก็จะบอกว่าตัดเมียปวดจนตัดการจังโอเคมากจบฟุตเต็ป
Nice. Anong kalde oh? Ja, naktuk. Toma nga, inga yun. Ma? Ja, hindi yung mengray zaan ito na. Naktuk Friday, tol, dora. Ah, naktuk Friday, oh, naktuk zaan. Naktuk Saturday, dora. Kill, nem tom vya. Kill, tang hin amlet. Mình bị chung à. Với ngã thiêu thao cái này tôi RZ hay cái đồ cá này anh kể. Không có giúp, như vậy, không kìa rồi, mang này qua. Mình chụp sự kìa quá đi. Một thầy là xong rồi em phải đâu lâu rồi đó phải được cái gì bao cái nào đấy lấy gì nam thả ra hai tiếng gì với nhà con lúa ăn trái sổ ra ăn để ha trái điện gì chú ăn design quên là à cái X power con mẹ chồng and kina e FIFA 22 to means I mean serve at all chen pa hen khel chak ba tiwa FIFA chi download them ro chuan ti ve ring zer game pek tron ke ngati 22 he steam a hen nge kan de a ha e che a to la ju red dead this going install a full cop me ha kis Steam 啊，看哪一年？ Echo. 我过来，你阿爸领我走过来。game可以啊，可没啊，蛮啥个人，and没game的哈，Steam没game的哈。哎。嗯哼。哎，别搞，别搞啊，对，那个。 Steam account thì chúng mình, bật thử ra, bật đi bằng áp về hình này thử. Xong thì anh hỏi nó, có không có không? You like for me? Hey, Chu.
아즈간 자세로 밖에 또 선에 대해서 의존 5% well. 원 업무래. 빼겠지네요 뭐. 안 빌중속만 되라. 엠포스킨 하고 이제 홀로네 하는 날로 돌아가. 공화가가. อันที่แรกเนี่ยเขามีมินิสกินให้ในอะไรเดี๋ยวโตอันนี้เป็นตัวสเตตส์ How dare you Weiß du dann? Fuck the fair. Amazon Prime 2 Movie and Daughter Arthur Wilhelm, ne? Made in name. More troll of no see. They put Zanina again. I told you to know. Check and tuck, tell you, huh? Nói chính cậu mà ngay thì bốc chế của anh mình ngay đâu, anh ngâm, anh ngâm ngay đâu. Các khó sịch tỏ rằng là nó nguồm cái đó thì bác nhà trông trông thôi. Anh nguồm á? Riêng thổn mà ngay đâu á. Khó sịch thì về cần cho răng tay khát tới. Wow. Come, come. See in the boy. Trang anymore. Terus motor apa ya? Kiki tak kiki? Ah, eksil ha. Okay,
中華 rock 中華 rock 中華中美嘅發言咯。日本係咩嘅文咧？我做落去。就我揾咗切片咯。但是我的门呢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 我的门map มา map เป็นกระดุมกะดิซิตอนนั้นมันก็เห็นเห็นมา M9 map นะสิเนี่ยเอ M7 skin อ่ะเองกระดงสินคนแต่ตอนนั้นมีครับมีอย่างเดียวครับมีก็อย่างเดียวครับมีอืมเออกันเจออ๋อตอนมัน N นะอืมก็ตอนนั้นอันนั้นก็ตอนนั้นดาทีนะB duck ติอืมแล้วก็แล้วก็แล้วฟุกัสินเตะสไลด์ลงก็ต่างอืมอ๋ออืมเอ็ดดี้ตัวนี้สิฟักปีนี้ก็ได้duck b duck b buck มาฟักกันจริงวะดิยังเล่าตอนนั้นแม่เอ็นจู้ฟูเวตุกตีนะเห็นมั้ยอันบุญนุ่งเบเวนันนกัดบ้านเนี่ยเลยนี่ก็เลยพิชเชียนี่ก็ยิ่งตัวเล็กติดแต่ตัวมันจะสุกสุกไหมสมอกอ่ะคัลซันได้ยังร้อนปนครับตับไปแล้วผมยังนะอืมอาฟันดีได้ยังเว้ยแม่สมอกก็ติดกันอีสมอกเราตัวก็ผมเชื่อสมอกไปกันเอ้ยสมอกเลยที่เชื่อกับผมสมอกใช่ไหมอันนั้นหรอไม่ใช่หนังตู้ใจเต้นซีเฟ่อาจจะอีดังมาจานังเขลปุกะซอมปอนะไฟต์งานวัดกันกับอุ้ยซีกันประทุมก็จนโอเมก้ากันกันจับตัวนะกันเดี๋ยวไม่เว้ยต่อเท่าไหร่เช่นปอนะเมียฮะลูดลูดลูดตีเลยลูดตัวเว้ยลูดตีตัวล็อกเนี่ยว่าลูกก็ต้องมาม่วงต่อบอกเสียนกเว้ยเลยมันได้ฮะอีมปุ๊บไม่ลองปะตัดตัดเห็นมาเอ็มมุ่งแฝงปุ๊บเป็นเอ็มปาร์ตี้กับพ่อปาร์ตี้กับพ่อเขาอินฟูนั่นแหละอ่านแค่เรื่องต้นน้อยแต่ต้องแค่งุ่นที่เนี่ยมาปัจจุบันอ่ะชวนน้ำปลาให้หมาที่เจ้าชุ่มเขียวชาไปต่อเราแล้วกันมีเอาส้มผินเอากระมังส่วนเอ๊ะชวนให้เงินจริงไอ้สตีมออนไลน์อย่างเช่นอยู่เรื่องงานบนชุดหน้าประพันสตีมที่สุขันต์ออนไลน์อ่ะชุดนี้ก็การันตีมุมมันเหลวทีนึงว่ะจังเฮียนเดย์สกอนก็ไลฟ์แน่นที่ไม่ไม่แกนจะเจ้า
핵 그거 떨면한테 왜 말하세요? 어떻게 핵 강? 아, 아 뭐데 이번에? 핵 왜 뛰어나다 하면서 뛰어? 가, 빨리 뚝파. 세포스선 잡다. 게이퍼가 어떻게 할지 모르겠어 이제. 핵, 핵 대전. 이게 한번 땅에 너무 세게 있잖아. 야, 된가 땅 핵이 항상. RGB Jojo has been removed from the game and the internet. I'm going to go away. Jin Yang, you potato. YouTube about that. So, as it. YouTube, I mean, banned it. Check. Get your check done since then. Influencer 这个弄的为了不得多少钱啊不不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 不มีโซ่ตรงว่าเขาเช็ดทีมตัวเองอันนี้เราหันติดตัวแน่มีโซ่ตรงว่าเขาเช็ดทีมมันเช็ดทีมโดนแดดสิเลยวันนี้มันเช็ดทีมโดนแดดสิเลยวันนี้ giveaway ทีเลยการแคมเปญตอนนี้ giveaway การแคมเปญตอนนี้ใช่แต่สุดไอ้เราเต้นนะตัวสุดอีฟานเลยเอาเงินไปใช่แต่สุดไอ้เราเต้นนะตัวสุดอะไรของมาNice. 지금다 Nice. 지금다공부한복사네공부한복사네띠어해전그라กราฟเขาพะเรนเดอร์พะเล็กตัวกระโปรงกันกราฟเขาพะเรนเดอร์พะเล็กตัวตัวบุ้งหมูกระโปรงกันก็เจ็บเจ็บก็ร้อนอ่ะตัวบุ้งหมูก็เจ็บเจ็บก็ร้อนอ่ะขาดันดูนะอะไรเนี่ยยอมไหนยอมน่าเชื่อเนี่ยมันมีดิสใช่ไหมเนี่ยข้าวจุดเด็กมาละน้องจูยอมนะยอมชอบข้าวจุดเด็กมาละน้องจูยอมนะยอมชอบอะไรก็ได้ไม่ลำบากอ้าไปบ้านสื่อพ่องเหรอไม่ลำบากน่าเวอากาศมันน่าแปลจ้ะอากาศมันสื่อเขาก็ดีอากาศมันน่าแปลจ้ะ
กระเทียมแล้วนี่ฮ่ากระตุกแจ๊บเลยทั้งประตูเฮียนตัวผมอินเตอร์เนชั่นแนลฮันยังสามารถติดต่อด้วยฮะก็เล็กต่อแล้วท็อป15ก็ลำมันอะฝันที่กันออฟล็อกอัลฟอร์ดลุดโต้สอดลอสดาเชียกกระดิ่งไปดูสิครับสนิกชอบปอบันนี่นั่นเลยตัวอืมปุ่มปุยอะไฟนอลเคยแม่กะเตรียมทีมปุยทำเดี๋ยวเขาจะอันนู้นเสียทีมครับไหมกรุ๊ปสเตจเดียวกันจะเชื่อวิ่งมาเสียงบ่อืมเตียงเพื่อจะสร้างอะตักตักเห็นอันนู้นบนบีกันเลยมาวีว่าจำเป็นหรือเปล่าไม่นี่กลุ่มจำเป็นนะครับประคัตนั่นนั่นเนี่ยที่เขาตอนนี้จังกันดูต่อมาสักอุบะที่เขาบอก U B A H S L R God บนอันอันที่สองไอ้ก็อันข้าอันว่านนิกมัสตักนี่กี่ตัวประคัตเจดัมตัวสกอตฟูลินดัมอ่ะอันคงไอ้ท่าผมถ่ายรูปตัวประคัตเจ้าตีมันจะกระดมเลยจะตีไงนี่ฟังถ่ายไม่ใช่อันก็ฟังถ่ายรูปตัวเทนเอาว่าประคัตเจ้าไม่ใช่การสั่นเราต้องทอดไปขัดไว้ขัดฉีดด้วยโอ้โหแม่ล่ะปัจจุบันที่ปอนด์ใช้ placement point ประคัตเจ้าจะดมหาจังไก่ใช่ไหมอืมมาเหรอเดี๋ยวนี้อังแล้วอะNA player เท่าที่ก็สร้างหลายมังเลยสีตัวเองอืม EU เท่าที่ก็สร้างนะคะก็เกมครอสมีไปครอสแล้วก็ลุดเวตักตักไม่อ่ะอันตัดลุดแล้วเอ้ก็ลุดแล้วเอาว่ามักชื่นแวเอาไปแล้วก็ปักงากเลยฟ้าเดี๋ยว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 อ้าวคอนโทรลเลยดีลิทถ้าเม็ดกบเราคอนโทรลดีลิททักษ์แมเนเจอร์ไอ้ลูกตั้งอ่ะผมจะไปทดสอบนี่ทักษ์แมเนเจอร์ง่ายเวทอันดิสเพลย์เทเลทักษ์แมเนเจอร์มาอันดิสตาร์ทตัวเราสตาร์ทตัวไปฉันโอเคเว้ยไม่โดนเนี่ยโอเคเว้ยช่วงไม่รู้ก็ชอบเปลี่ยนตัวก็แค่เที่ยวเองเราช่วยกันไม่ได้เนี่ยก็แค่เต็มสิชิมกิฟต์เลยที่ก็ที่แบบเสียเกมขัดพอก็แค่คุยตัวเอาไว้เลยตรงนี้Give away มีสัญลักษณ์เช่นสาธิตบางอย่างกับจิตวิญญาณไม่เห็นเลยเดี๋ยวดูหน้าหน้าง่ายเวทมนต์ Magazine คัดอินมาจากนะสกุดคัดก็ไว้ก็รอ
ราบสักราบสักเองเราว่ารันหลังโดนมันตาสะหลังทีรัง yes เกมปุยละตกนั่นชั่วโดนเนี่ยสาวว่า problem ไม่ติดจ้าจ้าเองเรากันเนี่ยที่เจียงฟักเราหรือไม่เท่ในเกมมาจ้าครับ life ไอฟูฟักเราไหมเจียงฟักเราไหมก็โฟนไหนจนอ๋อเอ็นดูเข้าสิไอ้เวทมองไอ้น้ำมันทำมันเจอโซมก็จะอยู่problem ไอ้ยมันนี่กันถมนอสวนเดียวหาโหเฮียนมินทาตังตีกับเราแต่มินทากับเราเชียวอะไอ้ยมันนี่ใส่เต็มเต็มนะมากเลยมากเลยข้าดวงอ่ะแม่รอที่สูงขึ้นนะกันพัดลมเลยไปก็หลังโอ้ฮอนด์สปอตสามแฟร์150เวลตรงนี้ KFPS 57นั่นนั่นละเมย์เจ้าตาระจูดะดิ้งจับไม่นะเอาเมรารีคอยลิสไอ้กระหิดกระหิดได้แต่มีไล่ยังมาว่างไว้ค่ะชื่อเอสเกสองไม่ได้ my bad my bad เฮ้ยเด็กกระโดดนี่กระโดดนี่เก่งไม่โดนใช่ไหมอืมเน็กซ์ไม่โดนอ่ะก็ไม่โดนเว็บปนจู่ด่าให้กับเสือโดนสิไรอ่ะพอร์รังโจกันมาเด็กอ่ะSangat 114เจ๊นายเวทเอาโดนหมดเนาะเจ๊นายเวทเอาแต่เฮ้ยตีลงไม่ได้
them. Put it in one arm. Take it out. Alright. I'm going to take it out. In the beginning, we don't know.เขาบอกมูเว่ยต้องฟังมูเลวเว่ยดีก็ต้องมาต้องมูเลวห้าเซ่ปุยรีgoing thật nhầm tỏ mạng mắt ที่เหลือพ่อตังชื่อไปเนาะพักเพียงนะคนเนาะเฮ้ยตักที่นกอวอร์ล็อกนกอวอร์ล็อกที่ไทยเบรลอัลลาพี่กาฟูลตุกเฮ้ยเจ๋อแล้วก็อมงาดิกแล้วล้มแหล You are very openก็พูดเรื่องนี้ให้เราก้าฟูเวค่ะแล้วล้อมเลยปุ๊ยโดนตัวนะเอ๊ก็ลบเบี้ยมองเห็นแล้วตัวเบียร์เนี่ยเป็นเฉลี่ยตัวเบียร์นี่เราอินเวสต์นี่เราตักชัวร์เขาไม่เลยป่ะ
Connect Achedun Amy. Car. I have a new car. That buggy will do that. My bad. Turn off your vehicle engine. Turn off your engine. I'm in the car. ไปหลุดตอนนี้ที่หน้าทวนหลุดลงเลยต่อ Maxina Winninga หลุดตั้งเราตั้งกันไหมยี่ปุ่งตั้งสูงเราอืมแล้วพ่อยารีเราเรียเรียนเอาบ้างไหมเอามา เขาเท่านี้ก็ดูตั้งหรอกเก็บก็การสตาร์ทแบบไงอืมการสตาร์ทเบี้ยงก็ยังหลุดหรือเปล่าอินปัญญาเราแข็งไม่เดียวว่าเท่าเป็นแต่เฮลการดูต่อรักก็ดูต่อมาเสียไม่สเปกอาเซียลาสเซียลูน่าสอร์ไรวาลปุยตีกันนิ่งครบไม่สตีมากับเฟรนด์เท บายบายอืมอะไรอะไรนั่นรันที่นั่นรันทอนซี่สเกมเล็กตกเทอร์ก็สเกมเล็กชักตรงเนี่ยน้องน้องเลยมักเอาวัดทัด Amazon Prime. Nah, kalau nanti sponsor Prime dengan tentang apa video. Tan live tu kalau view ber lah. Tujuan percaya ni ni. What is my Amazon? Amazon, I'm going to look up the name of my video. Hmm. Hmm. Try video and I will download it. You look up. Windows in the name. Hmm. Mira invite mira out le la. Netflix, Amazon Prime. Can Netflix see the hot deal on channel? No hot deal there. Hmm. Hmm. Rau phim yên là hả hả. Lersia. Ah. Anh em hả? Run môi để Lersia. Không phải trả giò run môi ngay Lersia. Run môi thì à là cho anh thằng. Là Lersia thì cả sẽ là cho các cái. Lersia hiện. Master the film thar về kha. À. Master the film thar tắt sức chưa nào. Làm hồi phim hả? เทรามันนี่แล้วที่ว่าเนาะพวกมันเทรามันนี่รำห้วยฮะชินเรื่องเลยเอาอินมอลซีดูนะครับกล้องเมื่อไรแองเกิลให้กับเมียนหลังเซ็นกันเมียนเท่าติงกันดิกระราบเนี่ย กำลังฉันดานอังจีนกับกำเนิดเหตุนั้นเหรอชิงใส่เตะเอาบวกอะจีกันนะโว้ย
มาถึงไอ้การติกจริงจริงติกระปาร์ติกมาถึงไอ้ที่ไอ้ที่ไอ้ผัวสักระอับดิ้งตอกตอกเลยอ่ะเรนน่าง่ะที่ไงคาร์ติกจะไวฟ์มิงกันเลยคาร์ติกจะไวฟ์มิงคาร์ติกกันเลยปาร์ติกปาร์ติกปาร์ติกคาร์ติกปะวะคาร์ติกปะเนี่ยใช่ไวรุ่ยเลยคาร์ติกก็สวยงามเลยเรื่องสวยคาร์ติกินจะไม่เยี่ยงกระชีนะอันนี้ก็ติงกระเสียต่อใส่ที่ปาร์ติกเอ็กซ์บ็อกซ์เสียปาร์ติกนี่เอพีเออาร์ฮะปาร์ติกว่าไม่ไม่ไม่ถูกโอ้บอร์ฮันนี่ไล่ตัวก็จะมีตัวกาติกเด็กก็จะกันไหนเด็กก็เลยที่นี่แหละอพับจีเนมกับอัปลาทีมีอัปลาปลากันติดกันจะมีคนที่ตัวของไอ้เจ้ามีเจ้าป้าปอจีนิสมิงได้ยินตามเลยเจ้าถังชัวร์แล้วเนี่ยมาไม่ป้าจูพอลไปมินเดอร์ไฟฟ์ไลน์มอลตอฟวอมชัวตุมาตุกเฟราสกุลาฮันแอมปันฮีมินมอลตอฟตุมานีกาพอลไปเจ้าทันจวลเซย์รู้ตุมาเคลตอสมันเตี้ยมันอันบุลักเคลบอกันเทอร์รุนอมเจ้าซูเปอร์ฮีโร่มูฟวี่ในเฮาใช่ไหมซูเปอร์ฮีโร่มูฟวี่แอนด์แมนแอนด์เดอะวอปส์ควอนตัมมานีอาแอนด์แมนซูเซนต์เด็กก็ต้องกันในเจ้าเซนมูฟวี่ส่วนไหนกูมาเห็นว่าเห็นเราดาวน์โหลดชินัสฟีอาวักเราเต็มมาเป็น 20p แบบฟีอาเดี๋ยวเห็นดาวน์โหลดแล้วเห็นตัวเรนจะเจอเห็นถ่ายนะออกมาที่ไหนอ่ะนะเชิญด้วย 34.7 ตัวเรน5นะครับเราดาวน์โหลดถ่ายเท่าไหร่มาที่ดาวน์โหลดจน 720 Spider-Man นี่หมูน้ำมันก็จะแบบนี้เจ้ามาร์เวลเขาก็เอ็นเปย์ต่อแล้ววะเฟนนอมฮีโร่หลังที่เสียละก็เตรียมว่าโซนี่เนี่ยตอนเราเนี่ยปุระจะไปNice. ดินตอนโหลแรงถ้าเสียไอ้พวกถ้าสโลว์บิ๊กเซนเดอร์ลงแล้วจีไอเวนิกาคงขาดแล้วหงเช็ดเลยแบบแฮสจ้ะเอ๋ petition นี้ in GP and one เป็นเสวะจังอาจารุกี่เบอร์ petition
นายกะถูกด้านให้หมักเทเฮกเจียงไม่ก็แล้วกินรีพอร์ตเดียงเดี๋ยวนะproceed ดิกเป็ดกระชากอันนี้เคลื่อนไปแต่ดังนั้นเราไม่ดังเว้นสักละมาให้หน่อยเนาะมาหน่อมด้วยชิงเอาเว้นละแอะเอาชิงเอาเว้นละปานดีกว่าหลีลอนได้ลอนไปถี่แล้วอ่ะมันเร็วแฝสมอคุรุยเมียกายไฟลำปังด้วยกันจายมันใช่ว่าองค์เดียวกันมันก็จะเอ็กไข่ก็ชูบทนี้เราต้องไหมใช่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 Uzi mangka, the big bang theory play what number? Uzi mangka, ni dek. Top top gun tak berakan, mark ten terus kau kan? Oh, terus kau. Di sini tak normal. Ini pernah. ไอ้ทีมปลาสต้องเล็กกันจ้าวต้มกันเลยริกไทยแลนด์หนุ่มอ่ะไม่ถึงไอ้ยันไอ้หนุ่มอ่ะสไปเดอร์แมน 2002 and thanksเป็นเจอเซลเราด้วยไอ้แบบนั้นปีศาจไอ้จูมีแต่นั่นดูตัวไอ้พวกมีที่อัดจับดูมาแบบนี้มุจจวดแอนฟังอันนี้Bird. Get out. Drama, action, adventure. Suspense. You know. Comedy. Medkit. Medkit. Caramel. Shh.เฮ้ยจะแวดูเท่าโอ้ยผมหลอกไอ้นั่นในที่ปฏิเอ็มแกง
อันนี้ที่ spacing ฮิ house housing ฮิมอ spacing ติดเลียมดูเสียกติกันตามมาหรอกดิเล็กอันดับนี้กันเองนะละเอ็นดอกThe Rock อันสำเนาจุนดาร์ก็สำเนาจุนจูมันจีเดี๋ยวเช็คกันไหมกันละเอ็นเดี๋ยวอาพ่าจูมันจีเนี่ยใครไอ้หนังตัวรู้ตัวก็รู้หนังอ่ะสิไรนี่รู้แล้วสั่นได้ชัวนั่นแหละแบทแมนเอาหลังจ้ะว่าสเปรย์อะไรนะซูเปอร์แมนวันด์แมนบัวแมนไซบอร์กแฟลชบรินเนอร์จัสติสลีกอเวนเจอร์สอเวนเจอร์สว่าอย่างจักริงจากไงคะด็อกเตอร์สเตรนจ์ค่ะอับหมูค่ะเออจากไงจากเราส่วนคุยตัวรังชีค่ะเวลาไงจากกันเถอะวันเที่ยงคืนกันดูไอ้ฝีเหลวมันถึงไงไม่สนามอ่ะเบสอะไรกันด่าhalf grip of barrels 3x spray to half copy move take down now. Hmm. And not see. So an anti, got it. Ah, anti, so long. Next, Loren, take low. Tut. Next, Loren, I got it. I got it.กินตีจ่อมั้งได้นะ
all tigger guns on me. Kah, na skin ni tu kan ni ni, kaham ini lah, orang ni lah. ต่อต้อนเราไปจิกก็ฉีดผ่าเติบเทือดุบอตต้องหมอตีนั่นละหมายันมอเยอะมากเอ็งยิ่งมากค่ะเสร็จแล้ว I have โซนก็แหละดองก็ลังนั่นแหละบางทีปับจีสกินต่อสองจังอินเมก็ตีก็อะไรเนี่ยมาเออมาต่อเรื่องรังเกียงต่อเนี่ยยังรังเกียงต่อเรื่องผมเลสวิตบูการีที่ได้ถึงกองพี่กูแล้วกองกูก็ปูเลยวะRight there. I'm post on the hip. Thanks, John. Eh, you can't build this more.
ะเลเป้และปะกัดจูไม่มีหรอกปุยมีเตียงบดลงกับแหวนสิเคนมีสปอตแฟกซ์ต้องคิดดึงสันดึงสันนี่แล้วทุกคนมีน้องกับไปลิมันมอเตอร์คาร์รอนตันชาวน์มีตุ้ยกล้าเฉาอ๋อแล้วเฉาฮะแต่ฮะกับปิลนัวมินนกอาฟันเลมเวฮะชัวนอนเฉยไม่ใช่เหรออ๋อนอนเฉยนอนเฉยวะที่กูเพื่อนหาหนอนได้หรอเฮ้ยอันเล็มเช็ดชื่นนี่ปิลนัวหันนี่นกชื่นจุเฮ้ยไม่ต้องจันเลยที่ไหนไปปิลแฟตอนเนี้ยงี้จะนิ่งเข็ดเลยที่ฟักเราดูไหมทำไมเดี๋ยวจะนิ่งเข็ดเลยที่ฟักเราดูไหมไปจุดมันเลยมันเราไหมมันเลยหนูได้เล่นทูมด้วยกันไอเบดเลยมันรักสต็อกกิ้งนี่กันหัวไงทำนองถาดอนตัวว่างแล้วหรอเอ๊ตัดมิดตัวมเต็มกลัวเลยเขาเองคิดไงตัวมไทยไอ้จะตัวมไทยเขาเนี่ยมั้งไงตัวแม่ไทยให้บอกตัวมไทยแล้ววะไอ้ตัวมแทนอ่ะตัวมแทนแต่ก็มีเจนในตัวมแทนลูกคุมปอตัวมใช่อ่ะนุ่งก็มีแต่ค่ะอัติเดดปูลไปลำไรเอ๊ะก็ฟัวหมอกก็เที่ยงกันเที่ยงเลยก็ฟัวหนาต่อก็I guess can motor tunangannya petrol man lebih timo kan dua kecuak jok oversize juga naruh be tung light trending style tak kan Rekta Timbal na nila bunso ilo
给你 stocking 给了给了我妹妹呢。很难命给你啊。เขาอ้วมาหีอย่างเงี้ยไม่รอนท่อนเลยต่อหีกูเปล่าฮะอะไรอะไรยังไม่เสียแค่เกลียดข้างตัวนั้นเอ๊ะอะไรล้มแรงกับมิวสิกเสียมค่ะอีหลอกง่ายเท่าไหร่ตอนเอฟเฟกต์คุยมีก็ลองอ่านเฉลยโปรแกรมไนชูวันที่สองอันนั้นวักเราตีด้อมไปเฮียไนชูให้ตีไงกันทีมกันทีมมิวสิกต่างกันตีด้วยเฮ้ยเกย์ก็รอนคอฟร์เองปุยเวียวังอะไรแทนอีเสพากันเสพากันเจ้าเจ้าเอ๊ะเจ้าเจ้าอ่ะบุ้งหงุดลูกตัวก้าตัวนั้นไม่ใช่จ้ะลองไอ้ทรวิดีโอดอเราเวลาด่าตัวเราก็ได้เลยครับเลยพอดีก็ตรงครับปั่นสุดตาsound phones ก็เลยจาวราวนี่ตัวก็ไปจุดง่ายแค่นี้ install ด้านนี้บวยชักไทยดีกว่ามีจานปุ่นก็ไป install สักแล้วจะมาทำได้หรอชักทำได้เก็บโป๊ะก็ได้เป็นเงาหรอกสันทายดุเอ๋ดาร์สมนะฉันเรียกตัวไอ้เนี่ยเป็นเชิงหมามากตอนนี้ไม่รู้อ่ะสิได้กันฉันI'm
ทุกคนมีอะไรสุกแล้วโอลปาจูชิลโรเราเบียกตอนเนี้ยก็โอ้ยเราทิลเทย์เราครับเอ๊ะก็ยอัดเทย์เราอัดเทย์เราทิลเทย์อันนี้เราเอ๊ะ โอ้ย ผมรู้ครับ เอ๊ะ Fuck you โอ้ยแต่ Fuck you อีกตกก็ไทยเราเจียทางเราจะมาโอ้ยโอ้ยช่วงไหนฮะI will kill you in the north. Alien. Huh? Apo lui asat zia. Report.อปดลุยจุงป้นตีท่านี่ป้าไงกัดจีหรอใช่ไหมอันกัดเราดูเอ้ยใครอ่ะฉุกตัวรันนอร์เฉาหรอกมั้งอ่ะเสียริโก้ลกล้าที่จะเสียไปตกริโก้ลเฉาใช่ไหมเอาตังค์ซาริปอดนี่แหละหัวเท่าหมอนี่ฮัลโหลแรงแรงมาโปรเพลอร์มันตากังเซลฮะมันนี่ตอนนั้นเป็นโดนมีมีฉันริโกยอังคอนโทรลนั้นปลดขาอันนี้ฉันนอร์ชาวริโกยอมอังฟ้าในสติตัวนี้ก็เตียงเด็กชิกับปีกกับปีกเตะเทเนี่ยก่อนหน้าหมอนี่เนี่ยติดตาจังก็เตียงนี่รันสบายจงจงเฮลเมตในเวกต่อกันเลยฮะให้ซับกุยเวกเซนตุรอนแล้วก็บอดี้หลังเราใช่ไหมใช่ก็ก่อเฮงไปจนเลฟไรต์ยังกัดเชื่อเลยฮะแล้วก็สบายจงจงเฮซับเฮนด่านี่เลยนะกับมันไม่หมอกับมันไม่ก็ก่อป่าอ๋ออารันห้อยค่ะนี่ตุกจัลฮะไปแบบโอ้เปล่าเล่นปังอ่ะให้กระโหวนั่นสตริกเตะแรงนั่นอืม
UMP ก็เน้นกะขัดนะท่านตัวผมเราUMP ยังมีกะไม่สักตัวจนทีไงน่าผมฟักเราตุกเห็นหนึ่งเลยอะ UMP เต็มที่จะมาอยู่ดังก้น UMP มีกะไม่สักเซตีฟูเฟ่เราจังกับกะทูเวลาบางหน่อยเนี่ยไอ้ทีมเราจะเช็คก่อนเลยครับนั่นมีค่ะยังเฟลยังเฟลสักคนเดียวเนี่ยก็เป็นไรถึงไฟมันเลยมาเช็คเสียงเลยมาโอ้งเลยนี่ก็เดี๋ยวจิกปากจิกปากตาเลยกลิ่นจวนเอ๊ะกลิ่นมันเนี่ยแต่มันแข็งแข็งตาเจนาร่าว่าก็มีเนี่ยค่ะกันเพลงจุสเตฟานซันเจสลา I will never fall in love ดีค่ะคำนี้ก็ก็ฟาร์มไม่มีแรงก็ไปไล่ถึงเคลมจุ่มเลยก็ว่าหางต้องปิ้งเยอะแรงก็โพสก็ไปลาต้องปิ้งปิ้งเลยก็ปิ้งเลยอันนี้ตบจอกเลยมาเออเอาโอนเองก็เล่นอังเล่มอก็จะต้องเอวก็ชักตาเวอินเซนอะไรกันก็ดูไอ้ก็จวงทุย come on ทีไรเวลสุดไลน์เลยสับเบียร์ถ้าต้องชิมเอ๊ะแกจุดก้อนซึ่งรีดิวสโตชั่นกับบ้างรวมมาโอ้ทหารน้องโซเกนนี่ก้าวสาวแล้วมีกันจังดุมาแล้วจังตลอดแม่เฟสชีจูก็หมดสอบ
Hey, SLR. Tụ tỏ đó mình là Red. กับโมรอนดักเออันนี้โมก็เทียรู้จักแต่เห็นจะเวเชียนที่นะฮะป้าริ้งกับแม่อาจจะไม่ชิงจุกแล้วนิ้งต่อไปด่าส่งประคันจ้าไอ้ยังบัตรแฟกับพังมอคิดละราบสักอุ้มแบงจะเละฮะละแบงไอ้ยาใครอ่ะไงน้ำเราป้าไงคีมุเทมสกอปแทมสีนั้นเอ๊ะกับบทสดขยะเอาแฟนขมอนปากตั้งจนกแต่ฮิคิมีอินโฟลเตปุระเห็นชับละแล้วเอ็มอ่ะเอ็มมากพวกมันเถอะเอ็มอ่ะไม่รังคาเด็กไปไล่เงี้ยเอ็มอ่ะกำมากนะจุกี้เฮมิซอนเฮ้ยพูดเต็มกำมากเฮ้ยของดิ้นเลยเยลโล่ต่อเอ้เหมือนเอ็มเป็นหุบพะโล้เป็นหุบพะโล้เนี่ยไม่ต้องร้องว่าด่าอาจารย์เธอเคยปิ้งได้คงแอนกาจอกสิ
ก็มีตาเราไม่ได้สักบาทนั่นสิไนส์จีจีอ่ะทีมกีลบราเมรูปตัวปาเมลายแต่ละนของพวกนี้几个แบบกันจังล่ะจิกเบ็ดต轮战哦，红白线，我多轮战。哎，阿丁哦，张阿手段，不过很慢。哎。ได้ไปแล้วฮะโชว์ขี่ตาให้มาตรวจโปรตีนนี่ก็มาทำให้มันแทนจริงๆเขียนไง
Yo. YouTube ơi, sound đồ cho mọi người. Compana handle là dấu gì cản thế đây rồi. Ta hẹn nó. Ừ. Lâu ghét kia bằng à. Yêu mình nó cặp cái này. Tán thế đây rồi. Mình nó cặp. Vật tự thật thật vẻ. Hả ràng chán xa ở bà hát. Ừ. Làm biết kịp tự ghi mình làm device thì không ai đi xin ạ. Thế làm cô này là xuống đây rồi. Xuống, ế hế. Xuống xuống. Nóng cắn lọc. Ế. Bụi phê này hả nóng tính nhờ. Vậy thì ra hết. Kịt luôn mày. Ê khay. Nice. Mà khá tạo mò. Chúng không có đâu anh. Đâu anh. Daddy. Hai bà. Hello. Đấy à. Chào. Tắc. Ê, mong ngút cả mũi. Cái tỷ tệ vậy ạ. Cái mà position làm sao về vậy ạ. Từ hợp bên đằng lâu vậy ạ. Cái xíu vậy. Đoàn ăn ôm nó tỷ vậy ạ. Anh sẽ về. Chỉ nó sẽ tiền hơi cái tỷ tỷ mẹ ông bò. Sao cái sắc tính cái xíu ạ. Sound mo. Hmm. Hmm. Yeah. Full step bell. Mấy thầy third party tu. Yeah. Phải rồi. Một tour về do con này có thể một tour ôm đấy rồi. Anh đi dây này chị tên này bên kia là cái chữ lúc cái phiêu nhỉ, dọn chung là hắn lâu mà. Bên, hey, drinks, nice.
ค่ะเปียกเทมแม่ลายเจ๋งจังเดี๋ยวโซนนี้มันจะเสียครับเนี่ยที่นั่นร้านไปครับสอแล้วมาสนประมาณนี้ที่ไปเหตุอาสุดทุกทุกตัวกันเน็ตเวิร์กเล็กดีเทคเต็มเรื่องติดเสร็จแล้วไล่แบบใช่แล้วแต่ละไอ้ดอนถึงใช่ไหมคีคีคีจะปองให้หน่อยหมดเต็ดเต็ดไหมครับถ้ารอนจานหลุงไอ้โดนก็ฮิตอ่ะเดรอนตันดุง่ายจังไอ้ดอนเอลโลนักการ์ดเอลโลนิสนิสรับมาขัดจีดัมตาที่กจวนตัวเองก็เสียรู้สึกจิกินทีแรกที่ฉันเจอตัวนึงตัวนั้นเราจะฉากหลังจะทำมาสเปรย์ฝุ่นตกนะฮาเลยเช่นกันฮากันน้องกัลฮาร์ก็เจอแล้วนะมั้งสตรีมเตระทั้งคันเนี่ยวันนี้จะให้กันจิกันดอนที่คุยเอ้ยพิจิกสุนันเซียมละจวนนี่แอนริงดิคาร์เวย์อร่อยขัดนะมาทาร์กันอยู่นี่เลยเป็นเอริงกันแล้วมีเดี๋ยวเพิ่งสร้างเดี๋ยวกับผมเนี่ยมีเหรอเราถัดไปก็เลเวลที่ว่าเราสร้างสิเฮ้ยนั่นปกติก็ที่แม่เอามาให้อย่างนั้นเราฟังแล้วมีเราใช่ไหมสร้างไปเพี้ยนต่อคนนั้นตัวที่มีทัศน์อาทิตย์มองไปแล้วปังอะไรอย่างตัวกันไงที่จะ silver เดี๋ยวมา 89 เวล
70แต่นกายตัวจุมาอืมเอ200ตอนลมนี่อืมซิลเวอร์อ่ะไงอีนามล่ะเก๋นี่บราวน์ช็อกโกแลตคงไงช็อกโกแลตอ่ะโพสนี่บอกเลยครับไม่เสียสุดตัวกันเลยล่ะก็สุดล่างตัวนึงก็ใช่โอ้ยดาร์กเรนซ์ยังเข็ดเวทอะไรกันนั่งเข็ดงูแบบเยอะสุนทรียังสตีมจะสมกับที่จีนีวันจันทร์เดือดต่อไปเจ้าเนี่ยด่ากันเจ้าเนี่ยก็เข็ดตัวยืนนะสังขตังไอเดียมันจะสังขตจุดนี้ตบพุทธังละเจียงไซน์ว้าสาธิตส่งสรีมอเข็ดจังนะคะส่งปริยัตแอส่งปริยัตทางส่งปริยัตทัศเสก็วิปากะทำเลยหรอมั้งสังอาช่วงวันสุดต่อลงมอการินดานี่สังกลัวแหละใช่ไหมเอ้ค่อยไอ้ถูกเลยรับทราบด้วยเชิงสาวคนเตรียมตั้งเครื่องไว้เลยไปเดี๋ยวลองดูแลไปแล้วเข้าเลยเพื่อนดูดูแลไปได้แล้วก็เดี๋ยวไว้สดท้ายเดี๋ยวเข้าพักไปก่อนไม่ไม่ช่วยเลยไม่ไม่เสียเลยไม่ช่วยเลยก็ติดต่อเจ้าก็จะติดตัวไม่ใช่กันใช่ไหมช่วยเลยอะไรก็ตุ้ยให้เจ้าอันนั้นล้มเท่าเท่าเนาะอ่าเหล่าแม่มาอืมฉันเชื่อป้าป๋อตอนนี้นี่พายาหนุ่มแม่ก็อันใจมั่วอยากตุ้ยกันเวลา next day น่ะมันสั่นละว้าทุกลำปางจะมีนัดเล่นนั่นเต็งคลาสโหนครบทั้งว่าโอเคอาร์ตูอีกครับกงอาหารเอาไปขนาดจีนว่าชุดละเอ้ยอาร์ตูอีรู้ฮะเกียร์อาจจะได้ยินจู่คงไอ้ช่างจะอนุเดียปาร์ตี้จุดแปดสิบเอ็ดตบกันเลยช่วงนี้แปดสิบแปดอาปะมิดดิจะปะมันด้วยนะโอ้จะบีฮิมยืดไปชิ้นเสียต้านกันเลยอะเปียกเวลุเทชิ้นเสียแล้ววะไอ้เตี้ยมั้งดีจะปะคงไอ้ฉากจบเอาไปอดัมชั่วต้านมันอยู่ด้านเดิมอดิกตัวเรามั้งโอเคมาเจียนต่อเลยโอ้ยยังชิ้นติดต่อแล้วมันก็เจอดูครับซิกแซกซิดูซ้ำกันเลยชิชินายปะก็มันแล้วอีกตาเหี้ยแล้วจบแอร์แล้วมากขึ้นไหมฮึ่งเงี้ยเลยเลยปัญญานี้นะลูกผมจะแรงให้ยังสิไรเงี้ยสิไรโชคทักนี่กระริ่งปัญญาเอเมมาเอเซล่าทำหน้าที่เลยเ
นี่ปอปัญญีเราเร็วอมมารัวลินเลวินกบแต่จีเป็ดเต็กแล้วดอนเราให้ไอ้เต็กสองมินนี่ที่กันมั่งไงแกช่วยพวกเราเนาะไอ้ฮิตชุดนั้นนังมาลูกคุมามีเฮลเมตามีมันไรจัดไปเริ่มปีกันแล้วแกเริ่มปีแต่กันด่วนไหมเดียวอะไรก็ที่เก็บไว้เองเท่าพิเศษนะบักกะหิมบวงด้วยตายแล้วอืมเฮ้ยถ้าติดก่อนไม่ต้องก่อนเฮ้ยสิ่งนี้ทำจบเนี่ยฟลักส์ขาดมีชีเอ็กซ์จูอามาชีมาสู้แล้วป้องตัวฟายฟ์ปุ่นแล้วก็หันตั้มแบจะโป้ปั้นมั้งโป้ปั้นเดี๋ยวเจ็บปวดหัวอันนี้ก็ใช่เบียดเรานะยังไม่ถึงเลยอีกอันเดียบอกเสียไม่ได้เลยสเปรย์สอริเดนเยี่ยวขับปะขับต้องกุฟูแหวะแหมพวกนี้ก็เสียบดตัวนี้ฮะมินิแอร์สเปรสเซอร์ได้ด้วยกำลังต่อเร่งแอร์สเปรสเซอร์ 6x หรือ 8x ว่าตั้มตาเอ๊ะเอ็มเอกระสุนตัวเบคกี้บ้าฟูดมาM249 dalaw thing no tank
ันไงอีเวนต์ได้วะเนี่ยอืมเฮ้ just been removed from the game อีกคนไหนเตนี่ก็ใช่แอรอนตามเพย์ตัวเองต้องคอยหลับประดับรูปจังเหรอกับเบย์นะไนส์ทอลไนส์เว้ยไอ้รันแบทแมนไม่มีรันสอบจากเบทฟอร์เอ็มเรมฮัตเตอร์บอตบอกเป็นตัวอิมมินิสกินเฮฟันฮัลด์เดียดองทำแอร์คอนเทเบนต้องก็โดนนี่ครับเอสปอยที่ยังต้องชิทาวรองหิมะก็ต้องเรียนมาเสียทีเอพีพีนี่ก็เซ็ตเซ็ตแค่ละในเรื่องก็เรื่องมั่งเลยเฟสก็มาหมอกเซ็ปเปอร์สันเดียมินี่ไหมก็พี่ก็มาเออคุณแต่ข้ามเป็ดโดนแล้วเว้ยเป็ดโดนที่ทุนน้อยเอ็กซ์โถได้มาภาษาที่กันปีลูกไม่ไงเบสมันต่อได้นะข้ามามีครับตาบและชาวมีครับไม่ใช่ทัดต่อมีคือมาบีกินปอบอ้อมค่ะจริงมีก็คือไอ้ปัจจุบันถัดต่อเรื่องถูกสามารถมีจุดปัจจัยยังไง
ันซ้อนจริงเอ็กไข่เป็นหนุ่มเราเวรอนบดเต็มเลยฮะซ้อนสมัยนะแล้วมีมวยเจ็บจบไปได้ต้องไหมอืมไอ้พวกโดนหมกมันตัวลงไหนแอร์ซีฟอร์ดก็มัวเฮ้ยเอาเราผมเป็นน้องเอ้ซีฟอร์ดแล้วที่น้องเป็นไงมึงยังน้องไอ้ซีฟอร์ดบอกว่าลากถ่ายเมียแล้วแข่งแบบไม่เม็ดยังมาหมดทุกนายส์เอาเนี่ยก็วันชิตให้สอบได้ไหมโอ้ยก็ชิตละไปพี่ทำไมเอ๊ะก็หมดไปแล้วโอเคตั้งที่เขาเล่นอ่ะฮันดอนจานต้นเนี่ยเปลี่ยนลำปางหมดที่ได้เหรอได้แล้วสามได้ยังอืมก็รอแล้วสามหลุดขาลังเชียร์สามได้ยังเอ๊ะใครมาดอมเบบราเดอร์ดูดูสิกระดาษหักWhere are you? Come now, drop out of my. ถ้ามีบทเดชุกูยังยอมมาเอ๊ะตอนโชว์เวลตีนั่นละที่กันยอมขันลมแบบไม่แก่เปลี่ยนลูกกับตัวที่จกขันอีกเอ็นดูเสียงอ่ะ
về vợ à nằm nát mình hại tournament về đến kiểu về đang một tốt mong chờ đồ gì vậy anh mang trong cái team ấy mình là mò đồ Caribbean John đủ nát nữa thằng băng rồi à cú lạc khu nó lắm bắt anh hình rồi là có vẻ sẽ chết tổ chứ mà sẽ có lắp khảo phân một cái nó ổn thôi chết tổ à bắt nó phải kia chết đi mà thèm apartment home. Oh, that don't hold off. I can't even cop team me. กำลังตัวไหนจนตรองเอ๊ะคาร์ก็รังเกงไปริบริมดอมมันแหละโอ้ไม่ถึงอารมณ์ตาชาวอพาร์ตเมนต์ร้องเป็นวันสุดโต่งดิ้งแหวนร้าแต่เห็นข้างหลังเห็นหรอกะฮิตแหวนรู้ไหมเห็นไหมดูแลเซฟปั๊บเซฟก็ไปรอเซฟไม่รอไม่รู้ฉันเราไม่รู้ไม่ต่อเราก็ไปทิ้งกันที่ผ่าไม่แม่Nice. Melty Reaper kan ni. ใช่ครับฮีโร่โซนร้อนกลางโซนกลางเย็นร้อนกลางไอ้หน้าต่อโดนแตะเนี่ยจู่มาต้นฮาร์เรย์พักงานลมแรงเต็มหมดเลยตรงอาราบิก้าอาราบิก้าเต็มเนี่ยตกมากไหมเลย
ทำไงรถตกเทียมแล้วแต่แล้วนะเช้าก็มีกันแล้วไงตัวนี้มันกลับพาร์โลมอเตอร์นั่นแหละไอ้ตกเดี๋ยวสิน้ำมีมีก็เชียวกามาเไปชาเชื่อกันฟังมาต่อไปฟังเอ้ยปลีปทุมแล้วมันมาตัวไฟฟ์แล้วมันมาโอเปนไฟฟ์เลเวลเฮ้ยเลเวลจะอะไรนี่ต่อเลเวลมั้งเอ้ย survivor จะลาสุดเอ้Survivor pass at so an in 31. Yeah. 36. You don't get it. Yeah, it's okay. But mid kit come on to update it. Don't got it too well. Yeah, mid kit come on right up. Mid kit come on well. Ang lao.ต็อป5ไว้กับกันรันบนเดลี่ป่ะเฮ้ยกันต้องเชียร์เชียร์ต้องก็คนนี้ไล่เลยรัวเลยต้องให้มีนะให้มันเCPU cooler คันตัวอะไร liquid cool ตักดูสิป่านี้ดิตักก็ cool เว้ยที่ชอบ graphic card เข้าเอ็งไม่เจอ FB กรุ๊ปอะครับยืนยืมตัวยืมเวลาฮันชัดอุดตุ้ปันเซลฟิงกันสกินตุ้ปันเซลกราฟิกการ์ดจงจงแต่เขาไม่ได้ด้วยนะแบบนี้เงี้ยน้อมาเดอร์บอร์ดอ่ะไอจงไอเราตัดลิควิดคูลบ้างไหมฮะลิควิดคูลช่วงนี้เท่าตัวนั้นมีให้มามาแล้วช่วยเตียงให้ช่วยเดี๋ยวจู่ไอ้ไอ้กูเรียมังตุกครับมีไปเป็นสองหน่วยกันอย่างจริงไอ้มันชิปยูกูละละสต็อกกันมีสต็อกกันมั้งลิควิดเท่าเนี่ยเมื่อกี้น่ะทั้งไงตัวไปตอนเนี้ยลิควิดกูเท่ามองกันไหนอะไรอาจารย์ไปนี่ออมตามาเดี๋ยวใช่ครับเดี๋ยวแล้วกันมันไอ้เรื่องใช่ไหมแต่แรกกูลิงให้ไปหมดตัวมาปกติอะเราตัวนักการพนันช่วยฉันเจ้าเราตบปังเจ้าหมอเปล่าเจลหลังเดียวเนี่ยมั้งมาเช่ทาร์มอลชดเวลตั้มฤดูพิจารณาร่าล่าจะเวทให้เท่ามั้งลุงเลยตรอน้ำหนักลุงเลยมองดิไอ้โจ้แหละเอ็งเฟี้ยงไอ้น้องไว้หน้าฮันไว้หน้ารู้
วิวปัดตรงนี้เลยเอ็กคอยจัสโตติเงี้ยมันนี่รอนวิวมาว่าเคลทุนประจังไปค่ะรอนเดียจะกันนี่แล้วเนี่ยก็จะจนไอ้หนอนเวงกันชาโม่ค่ะรอนที่เสียแทงนังหมักค่ะรอนนังหมายอโมมีตีเนี่ยก็จะเดี๋ยวกันพี่ว่าลุนเวงเชนมากจิกแต่ไม่แน่เบียนได้นะ just โตจริงไม่เชื่อเนี่ยหรอไม่เชื่อวะจิกแต่โตนี่มั่วไปนะช็อกแก่เราหน่อยดมเทียมไล่เวชีอังคามอโอ้เบิร์สไลส์เด็ดเด็ดเด็ดโลแอมปีจูคลานอมเหลวอมโลป้องแค่ลองเดียวปกติเมียเราเป็นต้องตุยตัวแอดมีดเราเอ็กซ์ที่ที่ที่ได้น้องตัวไอ้สิฟูสต็อกเนี่ยจนมันรวมก็ดีเนี่ยยูเบ็กเบ็กเบ็กกะนันดานให้รังอุดจูกแล้วตรงนั้นเสียเราตีก้อนต่ำหน่อยวีนี่จงแต่ไอ้คนโตจนป้าไอ้จุนี่พอต้องอ่ะเนี่ยป้าจุนี่พอที่จะขาดไปก่อนบังระวังปฏิตักหน้าฟุ้งบิลเลยเดียวไหมเตียงอินเตอร์เรลิงล้มเซลจุกหัวนี่ส่วนดูแกพบเทียวว่าปกติไล่เห็นส่วนดูเทชิโดมั้งทำไมปวดคอมาดีมามีแต่ชุดเกมเกี่ยวไม่ง่ายที่จะมาเล่าสู้มันดูช่วยได้มันต่อเราไหมSet.
만나다가스모크를요เตี้ยกันหูเราเทยอะไรอมเร่งอารอนสิกนั่นนี่ฮะ